嚟到今日嘅其中一場焦點嘅賽事，2班1600米嘅樂星杯啊！紅燈嘅亮起，馬匹嚟入閘，最多人留意係4康樂高球。好啦，遨遊武士、球星、大至尊3匹馬牽引上去入閘，都熱得幾緊要啊！4號嘅康樂高球。好啦，人心星外邊唔等佢啦，亦都安排上去入閘。有少少扭計呢，就係嗰隻遨遊武士。次熱門都已經係5號嘅環笑噶咯，第3熱門就2球星。好啦，遨遊武士順利，桃花開，再入閘嘅馬瑞盛人生。處理緊入閘都仲係嗰隻瑞盛人生，都安排上去入閘，但係都有啲扭計。轉咗次熱門係2啊球星，冷門起飛12人心星。好啦，瑞盛人生都係嚟到香港初次上陣嘅馬。好啦，跟住再入閘係環笑。好啦，環笑順利，單球開心。跟住入閘係有目共賞。遙遙領先，灰馬嘅精英雄心。等埋呢一匹康樂高球，睇佢出閘點啊！紅衫嘅9檔啊，全部馬匹準備妥當，6場賽事2班1600樂星杯，大熱係4黃旗舉。好，你一開閘嘅時候，彈球開心慢咗啊！前面快嘅馬呢，康樂高球中間都快喎，紅帽嗰匹啊，外邊呢，粉紅眼罩遙遙領先啊，最出黃衫人心星啊，內欄騎翻上去啦，遨遊武士啦，依家第4位紫色衫呢，仲有隻環笑啊，跟住個第6位係瑞盛人生啦，內欄粉紅帽淺紫色衫桃花開啊，響佢出邊係大至尊，後邊嗰5匹馬啦，米奇啦，彈球開心啦，尾3係精英雄心啊，尾2啊球星啊，暫時殿後63粉紅帽係有目共賞嚟嘅。好啦，接近呢個1000米嘅段處啦，前面放嘅馬呢，埋邊走翻上嚟就係呢隻遨遊武士嚟噶。第2位啦，出邊就人心星啦，康樂高球跟住個第3啊，守住內欄第4有環笑啊，外邊粉紅眼罩第5位有遙遙領先啦，第6位瑞盛人生啦，外邊啊大至尊啦，咁啊內欄位置大約跟住個第8位嘅馬，仲有桃花開移咗出去咯，後邊5匹馬米奇彈球開心內欄尾4，後邊3匹馬分別係精英雄心、白衫球星等入邊，63暫時殿後有目共賞啊！好啦，轉彎入直路咁睇啦，前面人心星係佔先少少嘅，咁啊見到中間呢，大白鼻梁紅衫就康樂高球啊，外邊大至尊有一鼓作氣冚上嚟啦，咁再後多層啊馬仲有彈球開心，咁啊見到出邊追有桃花開球星嗰啲馬，最後200米到啦，遙遙領先埋邊佔先，大至尊呢就拍住嚟兜中間噶啦，再見到後多層啊馬瑞盛人生上咗嚟，出邊仲有桃花開大外檔米奇啊，最後100米到遙遙領先佔先嘅。但係瑞盛人生3幾步上咗嚟，瑞盛人生似乎好有機會，終點前呢就追越遙遙領先。咁啊，至於第3名嘅馬呢，大至尊就響入邊，外邊啊桃花開最出，仲係隻米奇。頭馬係邊一匹呢？係咪瑞盛人生機會高啲啊？
好，你一開閘嘅時候彈球開心慢咗啊！前面快嘅馬呢，康樂高球中間都快喎，紅帽嗰筆啊，外邊呢，粉紅眼罩遙遙領先啊，最出黃衫人心星啊，內欄騎翻上去啦，遨遊武士啦，依家第4位紫色衫呢，仲有隻玩笑啊，跟住個第6位係瑞勝人生啦，內欄粉紅帽淺紫色衫桃花開啊，響佢出邊係大至尊，後邊嗰5匹馬啦，米奇啦，彈球開心啦，尾3係精英紅心啊，尾2啊球星啊，暫時殿後6、3粉紅帽係有目共賞嚟嘅。好啦，接近呢個1000米嘅段處啦，前面放嘅馬呢，埋邊走翻上嚟就係呢隻遨遊武士嚟噶。第2位啦，出邊就人心星啦，康樂高球跟住個第3啊，守住內欄第4有玩笑啊，外邊粉紅眼罩第5位有遙遙領先啦，第6位瑞勝人生啦，外邊啊大至尊啦，咁啊內欄位置大約跟住個第8位嘅馬，仲有桃花開移咗出去咯，後邊5匹馬米奇彈球開心內欄尾4，後邊3匹馬分別係精英紅心、白衫球星等入邊，6、3暫時殿後有目共賞啊！好啦，轉彎入直路咁睇啦，前面人心星係佔先少少嘅，咁啊見到中間呢，大白鼻梁紅衫就康樂高球啊，外邊大至尊一鼓作氣冚上嚟啦，咁再後多層嘅馬仲有彈球開心，咁啊見到出邊追有桃花開球星嗰啲馬，最後200米到啦，遙遙領先埋邊佔先，大至尊呢就拍住嚟鬥中間㗎啦，再見到後多層嘅馬瑞勝人生上咗嚟，出邊仲有桃花開大外檔米奇啊，最後100米到遙遙領先佔先嘅，但係瑞勝人生3幾步上咗嚟，瑞勝人。
各位來賓，樂星杯頒獎儀式現在開始。Ladies and gentlemen, the Panasonic Cup Trophy presentation ceremony will now commence. 各位馬迷大家好，第42屆樂星杯嘅得主咧已經誕生啦，就係由瑞盛人生咧係勝出嘅。Congratulations to Sagacious Life for winning the 42nd Panasonic Cup。喺呢個時候咧，我哋有請 Panasonic Holdings Corporation 嘅集團副總裁本間哲朗先生，就係將獎杯咧頒發俾勝出頭馬瑞盛人生嘅馬主呂子元先生嘅代表譚先生嘅。Mr. Tetsuro Homa, Executive Vice President of Panasonic Holdings Corporation, is now presenting the trophy to Mr. Tam, representative of owner Mr. Leslie Lewis, the winning owner of Sagacious Life. Congratulations. Thank you, Mr. Homa。跟住咧，我哋有請信興集團主席兼行政總裁蒙德陽博士咧，就將獎杯頒發俾勝出嘅練馬師伍鵬志嘅。Dr. David Mon, Chairman and CEO of Shunheng Group, is now presenting trophy to winning trainer Pierre Congratulations！ 跟住我哋有請信興電器貿易有限公司嘅執行董事蒙善儀女士咧，就將獎杯頒發俾我哋勝出騎師，我哋嘅見習女騎師黃寶妮。Miss Cynthia Mong, Executive Director of Shunheng Electronic Trading Company, is now presenting trophy to the winning jockey, our apprentice female jockey Brittany Wong. Congratulations! Thank you。咁我哋請黃寶妮咧，就係致送花束啦，俾我哋嘅兩位女士蒙小姐同埋蒙太嘅。And now beautiful bouquet presented by our winning jockey to Miss Mong and also Mrs. Mong. And congratulations, Brittany, and thank you. Now is great time for us to take a group photo together. 跟住落嚟，當然要影翻一張嘅大合照啦。哇，陽光亦都係非常之靚嘅嚇。It's time for our group photo together. Kindly look at the cameras to our media friends, all the way to the front. 我哋望望正前方啦。我哋再一次俾啲掌聲啦，好唔好啊？非常之緊張刺激嘅一場賽事嚇 ！Congratulations once again to our winning connections！ 再一次恭喜晒勝出談話嘅馬主、練馬師同埋騎師㗎！我哋嘅頒獎儀式咧，亦都已經圓滿結束啦。And that's the end of the trophy presentation. Thank you and good luck!